తుఫాన్తో పాటు తుఫాను వేగంతో అయితే మూవీకి వెళ్తున్నా. నేనైతే దేవరా మూవీ అని చెప్పి పేపర్లు తీసుకుని కట్ చేయించేసి నైట్ మొత్తాన్ని సిద్ధం చేసుకున్నాను రేపటి కోసం. 6.5 hours later. 30కి షో అయితే 7:15కి లేచాను. అట్లా ఉంటుంది మనతోని. బయట క్లైమేట్ అయితే అసలు బాగాలేదు. సరే వాన తగ్గిందని చెప్పి వెళ్తుంటే సగం దారులు అయితే గట్టిగా కొట్టింది వాన. ఇప్పుడు చూస్తున్నారు మూవీ కోసం వెయిటింగ్ కాదు, 4 PM మూవీ అయిపోయిన వాళ్ళు అందరూ బయట చూడండి ఎంత గట్టిగా వస్తుందో. సో ఇక్కడైతే వెయిట్ చేస్తున్నారు. నేనైతే ఇంకా ఆవేశపడుతూ అయితే వెళ్ళిపోయాను థియేటర్ లోపలికి. థియేటర్ లోపల అయితే కూర్చున్నాను. మొత్తానికైతే మూవీ అయితే స్టార్ట్ అయిపోయింది. మూవీ అయితే నాకు చాలా బాగా నచ్చింది. నాకైతే ఇంటర్వెల్ అండ్ క్లైమాక్స్ ట్విస్ట్ అయితే అదిరిపోయింది. చేద్దాం చెప్పి పేపర్లు తెచ్చా, బట్ తడిసిపోయినాయి. అవే పేపర్లు బ్యాగ్ లో పెట్టి ఇంటికి వెళ్ళిపోయాను.